어떤 말도 그 어떤 소리 앞에서 잠잠해지네. 주 나의 사랑 그 앞에 앉아 내 의로운 사랑의 노래가 되네. 주님 그 말에 맞추며 나의 왕과 모으리 옷자락만 지며 주의 구발을 시키며 그 말에 맞추며 나의 어떤 말도 그 어떤 소리 그 앞에서 잠잠해지네. 주 나의 사랑 그 앞에 앉아 내 모든 사랑을 외하게 돼. 내 못자라는 지나 시키며
하나님 감사합니다. 이 시간에도 우리로 하여금 하나님 앞에 사랑을 고백하게 하여 주시고 하나님이 나의 힘 되시며 나의 위로 되시며 나의 유일한 소망 되심을 고백하게 하여 주시니 감사합니다. 이 시간 우리의 찬양과 경배를 받아 주시옵소서. 예수님 이름으로 기도드립니다. 아멘. 저 요단강 건너편 찬란하게 되는지 예루살렘 새 집에서 주의 얼굴 배우니 빛나는 그 집에서 주의 얼굴 배우니 한량없는 영광 중에 주의 얼굴 배우니
주께로 가보니 나의 길 닦아도록 나와도 인하소서. 할렐루야. 아멘. 우리 청년 기도할 때인가요? 제가 저 요단강 건너편에와 나의 영원하신 기억을 불렀더만 우리 저기 앉아있는 예진자매가 요즘 그 정신건강센터에서 상담을 하거든요. 늘 전화 오는 게 자살하고 싶어. 오늘은 전화를 받으면 그거 상담을 하는 게 직업인데 제가 이 두 찬양을 부르니까 혼자 속으로 우리 목사님 자살하고 싶나 하면서 상담을 해야 되겠다라는 마음을 가졌다고 그래요. 그래서 제가 우리 종말론적 신앙관에 대해서 잠깐 설명을 했었습니다. 우리가 주님의 때를 기다리고 그것이 우리에게 소망이 되는 것이 얼마나 건강하고 아름다운 신앙인지요. 그죠? 이 시간 우리가 다시 한 번 더 박수 치면서
영원히 은총이고 중한 죄지 벗고니 슬픈 마음 이 세상도 전부로 바라보나. 말씀 한번 찬양할까요? 내 영혼이 은총으로 중한 죄지 벗고니 슬픈 마음 이 세상도 전부로 바라보나. 할렐루야 찬양하세. 내 모든 죄 사랑받고 주 예수와 동행하니 그 어디나 하늘이라. 주의 얼굴 뵙기 전에 멀리 내려 하늘나라 내 마음속에 이루어지니 날로 날로 나가리라. 할렐루야 찬양하세. 내 모든 죄 사랑받고 주 예수와 동행하니 그 어디나 하늘나라. 풍산이 거칠리 조각이나 꿈거리나 내 주 예수 모신 그 어디나 하늘나라. 할렐루야 찬양하세. 내 모든 죄 사랑받고 주 예수와 동행하니 그 어디나 하늘나라. 찬양하세. 내 모든 죄 사랑받고 주 예수와 동행하니 그 어디나 중하고 지나소서. 이 깊고 넓은 바다에 홀로 내 삶의 항해에 끝이 되시는 주님이시여. 난 포기하지 마소서.
우리 한번 더 고백하겠습니다.